ได้แล้วบ่าวบุญคง โดย ทีแรกว่าสิเอาเป็นชักโครกนั่ง ยันว่าเจ้าบ่มัก โดย ส่วนหลายกินมีแต่แบบซี่เนาะ โดย บ่าวตูนโทรถามนะพี่น้องเอ้ยว่าเอาแบบซี่ว่าซั่น ก็เลยจัดมาให้ตามใจเพิ่นมักนั่นแหละ โดย เบิ่งดูหาแม่นอยู่บ่ แบบซี่บ่ แล้วก็ แม่นแหละ อีกแบบหนึ่ง สิแบบซี่ ตะปูนี่ ตะปูอันมีตะปูหยังแน่ เพราะว่าทั้งข่อยว่าถามทั้งช่างแหล่ว่ายังขาดอยู่ตะปูซี่ ว่าซั่น ข่อยเลยเอา 3 โลคือสิพออยู่ดอกเนาะ พอดอก โดย หลายบ่หลายมึงนี่ หลายเหลืออีก ตอกไม้ผาเชื้อรานะ โดย ก็มันนี่ เอามีแต่ว่าเอาขึ้นไปไว้ก่อน บ่าวบุญคง โดย เราว่าขาด 10 ก้อนเราอะ โดย แต่ว่าข่อยเอามาเพิ่มให้ 15 โดย กันไว้ ย่านว่ามันบ่พอ เอาเนาะพี่น้อง เปิดคลิปมีบาดนี้พร้อมกับโถชักโครกเนาะ เป็นดินบล็อกนำแน่ ที่ทางช่างแหล่เพิ่นนั้นบอกว่าขาดอยู่ 10 ก้อนนั่นแหละพี่น้องเนาะ ทางบ่าวตูนก็เลยเอามาให้ 15 ก้อนกันไว้ เพราะว่าย่านว่าเผื่อมันบ่พอแหละ มันจั่งสิบ่ได้แล่นไปซื้ออีกนะพี่น้องเนาะ เอากะนับมาก่อน สอง สี่ หก แปด 10 12 14 15 15 ก้อนเป็นดินบล็อก อันนี้ก็เป็นตะปูซี่พี่น้องเอ้ย บ่าวตูนเอา 3 โลเนาะ เพราะว่ามันก็หลายเติบเลยพี่น้อง 3 โล ถ้าหากว่า ทีแรกบ่าวตูนว่าสิเอาแก๊สหนึ่ง แก๊สหนึ่งมันมีอยู่ 5 โล อันนี้สี่ อันแก๊สหนึ่งนะ 5 โลพี่น้อง แล้วบ่าวตูนก็เลยเอา 3 โล 3 โลคงสิพออยู่ดอก เพราะว่ามันบ่ได้หลายปานใดเนาะ บ่แม่นของน้อยนี่กะ ตะปูซี่พี่น้องเอ้ย พร้อมกับโถส้วม บ่าวตูนถามแล้วพี่น้อง ถามทางบ่าวบุญพงษ์เพิ่นว่ามักแบบใด เพิ่นมักแบบซี่พี่น้องเอ้ย ทีแรกว่าสิเอาแบบนั่งชักโครกคือพี่น้องเพิ่นคอมเมนต์มาบอกนะ แต่ทางบ่าวตูนก็ถามแล้วเพิ่นว่ามักแบบซี่ก็เลยซื้อให้เพิ่นเนาะ ตามที่เพิ่นมักนั่นแหละ เพราะว่าเฮาก็เอาอิงตามเจ้าของเฮือนหั้นนะ ถ้าว่าสิไปเอาตามใจเฮามันก็ย่านเพิ่นบ่มักนำเนาะ ทั้งเบิดทั้งมวลทั้งบ่าวตูนก็ซื้อมาไว้ให้ในชุดนี้ก่อนเนาะ ตามที่ทางอ้ายแหล่ลาวบอก บล็อก 15 ก้อน โถชักโครก ตะปูเนาะ เพราะว่ามันอยู่ในนี่มันก็ยังเหลืออยู่พี่น้องเอ้ย นี่ บ่าวตูนเอาอ้อมรอบก่อนนั่นแหละ เหลืออยู่หม่องนี้เนาะ แล้วก็กับอยู่หม่องนี้ ลาวคำนวณเบิ่งครบไปแล้ว ยังเหลืออยู่ขาดอยู่ 10 ก้อนลาวอะ นี่ ประมาณนี้แหละพี่น้องเอ้ย เอา ก่อนอื่น กราบสำบายดีและสวัสดีเด้อพี่น้อง สำบายดีเบิดสู่คู่สู่คน บ่ว่าสิอยู่ในและก็ต่างประเทศก็ยินดีต้อนรับเข้าสู่ช่องประธานป้อง Channel คือเก่าคือเดิมเด้อพี่น้องเด้อ เพิ่มเติมมาก็พอดีก่อนทางอ้ายแหล่เพิ่นสิมาเฮ็ดลงมือเฮ็ดมื้ออื่น ทางบ่าวตูนก็สิจัดการเพิ่นเอากะเกียมมาไว้ให้นี่แหละเนาะ เพื่อเป็นการบ่เสียเวลา ถ้าว่าเครื่องมันช้า เดี๋ยวเพิ่นก็สิเฮ็ดงานบ่ต่อเนื่องพี่น้อง เพราะฉะนั้นแล้วบ่าวตูนมีเวลาจั่งซี้ บ่าวตูนแวะเข้ามาหานี่ บ่าวตูนก็ซื้อมาให้ ซื้อมาไว้ ในส่วนใดที่เฮาซื้อได้ เฮาก็ซื้อมาไว้ก่อนหั้นนะพี่น้อง พี่น้องเพิ่นก็ยังว่า โอ้ย บ่าวตูนเด้อ ว่าซั่น จัดแจงให้มันท่วงให้มันทันนี่เด้อ ว่าซั่น เดี๋ยวช่างเพิ่นมาเฮ็ดนี่ เดี๋ยวมันสิบ่ทัน เดี๋ยวมันสิได้ถ่านู่นถ่านี่ เดี๋ยวมันสิช้า ว่าซั่นเนาะ ทางบ่าวตูนก็พยายามให้มันทันที่สุดแหละพี่น้องเอ้ย เนาะ เอา นี่ก็พี่น้องเพิ่นก็คอมเมนต์มาว่าให้บ่าวตูนเบิดหม่องไปแล้วบ่ บ่าวตูนเอ้ย ว่าซั่น บางท่านเพิ่นก็ว่าบ่าวตูนเป็นหยังกับน้องไซ ว่าซั่น เพิ่นก็สิบ่เข้าใจเนาะพี่น้อง ก็คือจั่งซี้ล่ะพี่น้องเอ้ย ทางผู้ใหญ่เพิ่นมอบหมายงานให้ ทางบ่าวตูนก็ต้องได้มา ต้องดำเนินการให้มันแล้วพี่น้องเนาะ ในเมื่อเพิ่นให้เป็นสะพานบุญให้แล้ว เฮาสิปล่อยปละละเลยมันก็บ่ได้ ในเมื่อเพิ่นให้ซื้อหั้นซื้อนี่ไปให้ ถ้าว่าไปพุ้นไปพี้ผัดงานรับผิดชอบเจ้าของบ่มาเบิ่งมาแยง มันบ่ทันแล้วก็เสียไผก็บ่ คำบ่เสียอันบ่ตูนเองพี่น้องเอ้ยเนาะ ในเมื่อเครื่องของมันบ่พอแล้ว หรือว่ามันบ่ทันแต่บ่เต้นบ่แล่นบ่หามาใส่หั้นนะ ทั้งๆ ที่ผู้ใหญ่เพิ่นให้เป็นสะพานบุญให้ เฮาก็ต้องได้เข้าหั้นนะพี่น้องเนาะ ต้องเข้าใจกันเด้อพี่น้องเอ้ย บางท่านเพิ่น หอมแท้นี่ บ่ลุง โดย อยู่บ้านนี่ก็ โดย แม่นหยังน่ะ เออ บางคนก็แนะนำให้ ว่า มีเขตใหม่แล้ววะ มีเขตที่ทุกข์ยาก เออ พอแล้วปะตายปะ เพิ่นว่า เอ้า อยู่ไสลุง แถวบ้านนี่แหละ แถวบ้านอโดดนาเดินนี่แหละ เออ เราให้ไปเบิ่งบ่ โดย นี่ กล้าบนมุ้งเลยพี่น้องเอ้ย หึ คืองามแท้อันนี้น่ะ บ่งามสิไปเช่นหาแต่เกิดมากิน เอาพ่อเจือมีเมนูหยังอันนี้น่ะ ฮะ เมนูหยังคือจังเอาหัวจังคงจังไข่ใส่ โดย สบายดีลุง ฮะ บอกผมคงก็ไปเอามา ข่อยก็ไปเอามา เอ้ย คือจังหวะนั้น ไปเบิ่งก่อนซั่นพี่น้องเอ้ย จักหน่อยหนึ่งเนาะ เนี่ยได้เฮ้ย คือจังหวะคักแท้อันนี้ ซอยอีกเลย อ้าโธ่ คักๆ ตัวนี้ อ้าวหูย เลือดแปลงเป็ดอีกแล้วบ่น่ะ โอ้ย พี่น้องเอ้ย มีแต่แนวกินกับแนวกินบาดนี่ สำบายดี สำบายดี อันนี้เป็นหัวทาบีอันนี้ โดย ของแท้เลย ต๊ะ หิวข้าว หิวข้าว โดย เออ ไผเอาหมวบอยู่นั่นน่ะ อีหล่าใส่บ่ บ่ไหวกับอีหล่า เออ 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 ลมเอื้อยเพิ่นเด้ บ่ โดย เป็นจังใดเนี่ยเนาะ เพิ่นลงไปเที่ยวสวรรค์เนาะ เออ ใส่อยู่ใส่ ไปเบิ่งดูฮะ ใส่ ใส่มาเบิ่งดู น้องเพิ่น ใส่เอ้ย อยู่ใส่น่ะ ใส่มาพี่มึงดูฮะ เบิ่งฮะ จ้าเอ โอ้ย อยู่ไสเดี๋ยวนี้ อยู่เซโน ปิ้งไก่เซโนแม่นบ่ล่ะ เอากินจนเมื่อยแล้วปิ้งไก่เซโน กินหยังซั่นบาดนี่ อันนั้น ฮะ เป็นจังใด เป็นจังใดแน่ อันเมือดินสวรรค์คืนแรก เอาหาเฮือนทีมงานอยู่เดี๋ยวนี้ หาเฮือนทีมงาน โอ้ยเนาะ เอาหาเฮือนบ่พูดเดี๋ยวนี้ โทรหาเบาเตียงเด้อล่ะเด้อ คำอยากเข้าถืกเด้อ โอ้ย โทรหาเบาเตียงเด้อ เพราะว่าเบาเตียงลงอันเมื่อวานนี่ เพราะว่าทั้งเราเบ้าก็เตรียมซื้อเครื่องไว้ให้อยู่ เออ ได้ ได้เด้อ โดย โดย เอา บอกเอื้อยเพิ่นเด้อว่าบ่ได้ลงไปเด้อ บ่ได้ลงบ่ทันเด้อ มื้องานแต่ง โดย สำบายเรื่อยๆ เด้อ โดย เจ้า กินแล้วบ่ลูกสาวนะ ยังอยู่เอ้ย นี่กำลังหากออกมาแต่บ้านหัวยืง ก็ได้ว่ายังบ่ทันได้เฮ็ดซ้ำเนี่ย จังว่าจัดสรรเบิ่งก่อนเนี่ย วางเบิ่งมื้อแลงเอ้ย โดย เอาจังว่าน้องว่าสิอันสั่งอันไม้ผาโซล่ามาให้เพิ่น ก็จังว่าจักสิท่วงสิทันอยู่บ่เอ้ย ถ้าว่าบ่ท่วงบ่ทันก็มีแต่ว่าย้อนหลังเอาเด้อเอ้ยเด้อ งานแต่งก็เด้อ บ่เป็นหยังหรอก โดย เจ้า เฮ็ดเวียกกับ โอเค เจ้า เจ้า บ่เป็นหยัง โดย เออ เพิ่นว่าเพื่อนน่ะ มาแต่วัดมหาโชค วันนี้สิเกียมไปอุ่นดองแล้วบัดนี้น่ะ อ๋อ ได้ไปแล้วบ่วัดมหาโชคเอ้ย แล้วลักที่ได้เพิ่นอยู่ลักษณะ อ๋อ อันวัดทันใจก็ได้แวะแล้วบ่เอ้ย วัดทันใจนะ ลักษณะ โอเค ขอบคุณเด้อ เจ้า เจ้า โดย เอ้ย อยู่ดีมีแฮงเจ้า โดย บ่มาบ่ดอก นี่แหละ ย่านมันบ่ท่วงบ่ทันนี่แหละล่ะเอ้ย ซื้อเครื่องซื้อของนี่แหละไว้ให้ เพราะว่าวันที่ 29 30 นี่ละบ่าวก็สิลงเมือบุญบ้านแน่ ก็เลยสิจัดสรรไว้ให้มันทันทั้งนี้ก่อน ย่านช่างเพิ่นถ่าหั้นนะ โดย โดย เอา โอเคล่ะ โอเค โอเคเด้อ อุ่นเอาเสื้อให้บ่าวบุญแล้วบ่ เด้ ยัง เดี๋ยวจักหน่อยก่อน เพราะว่ายังบ่ทันได้พ้อเพิ่นอยู่ เอานั่นเด้อลูกเด้อ โอเค เอาในใบเราถือใบนี้คำขอ จะปัด เอาให้เพิ่นคุยกับน้องเพิ่นก็ได้ เอา ไป บ่าวบุญคง เดี๋ยวเฮามาพี้บาดนี้ ปล่อยให้ตั้งอ้ายเพิ่นเฮ็ดถ่าจักหน่อยหนึ่ง พอดีว่าข้อยอันซื้อนี่ละ ตามที่เจ้าว่าอยากได้แหละ บ่าวบุญคง โดย ทีแรกว่าสิเอาเป็นชักโครกนั่ง ย่านว่าเจ้าบ่มัก โดย ส่วนหลายก็มีแต่แบบซี่เนาะ โดย บ่าวตูนโทรถามนะพี่น้องเอ้ย ว่าเอาแบบซี่ว่าซั่น ก็เลยจัดมาให้ตามใจเพิ่นมักนั่นแหละ โดย เบิ่งดูหาแม่นอยู่บ่ แบบซี่บ่ แม่นแหละ เออ สิแบบซี่ โดย ตัวนี้แม่นของงอ ของงอชุบเขาเลยแม่นบ่ โดย แม่น ต่อ PVC อ่ะเนาะ โดย ชุบเขาปึ๊บๆ แล้วก็วางยาวเลยบ่ โดย รุ่นนี้เป็นอีกรุ่นหนึ่งที่สิแบบว่าต่อง่ายนะ บ่าวตูนเบิ่งนี่เนาะ แม่น แม่นบ่ แบบนี้ เพราะว่าช่างแด่เพิ่นว่าอยากเอา สิแม่นแบบนี้ติ แบบซี่ว่าซั่น โดย มันมีอีกรุ่นหนึ่ง แล้วก็อีกแบบหนึ่ง ตะปูนี่ ตะปูอันมีตะปูหยังเนี่ย เพราะว่าทั้งข่อยว่าถามทั้งช่างแหล่ว่ายังขาดอยู่ตะปูซี่ ว่าซั่น ข่อยเลยเอา 3 โลคือสิพออยู่ดอกเนาะ พอดอก โดย หลายบ่หลายมึงนี่ หลายเหลืออีก ตอกไม้ผาเชื้อรานะ โดย ก็มันนี่ เอา มีแต่ว่าเอาขึ้นไปไว้ก่อน บ่าวบุญคง โดย เอาขึ้นไปไว้ก่อนก็ได้ ไว้อยู่ใส่ก็ได้ อยู่เทิงผมก็ได้ ย่านว่ามันเหี่ยตะปูก็ได้ มีแต่ว่ากลับลงมาแล้วจังค่อยมาขนอันนี้ก็ได้ ขนบล็อก บ่ เรานึ่งข้าว นึ่งข้าว ยังดีแต่ว่าบ่าวตูนมันพาอีหล่าใช้เพิ่นเอาดินบล็อกคั่นไว้ บ่ซั่นนี่เหี่ยนี่ไหลไปเบิดพี่น้องเอ้ย เพราะว่าใส่ห้องน้ำซ้ำนี่ นี่แม่นไปเลยนี่ แต่ว่าหินแห่นี่ คือสิแม่นแบบนี้ติเนาะลุง ยากอยู่ แบบนี้แหละเนาะ ถืกแล้ววะ เออ ประมาณนั่นแหละ ช่างเพิ่นสิฮู้อยู่หรอก โดย ถ้าว่าบ่ถืกเฮาก็เปลี่ยนใหม่ เอ้ย บ่ยากดอก เอาลง เอาลงก่อนลูกก็ได้ โดย เราว่าขาด 10 ก้อนเราอะ โดย แต่ว่าข่อยเอามาเพิ่มให้ 15 โดย กันไว้ ย่านว่ามันบ่พอ เออ ถ้าเอาสิเอาเป๊ะๆ เลยนี่ ก็บ่ เสื้อนี่ก็เสื้ออันน่ะ เสื้อไผ แม่ใหญ่เพิ่น บ่ โดย เออ เมื่อวานนี้เรามา จังว่า ใส่ คือจังว่าหล่อๆ อยู่เนาะ เออ ลืมเบิ่งได้ทางข่อยก็ได้ คือจังว่าหล่อเสื้อผู้ใหญ่เพิ่นบ่ โดย เออ ทางเอื้อยเพิ่นมาเยี่ยมเมื่อวานนี้ โดย แม่นแหละ ปาดโธ่ ว่าอยู่มันคือแปลกๆ หั่นน่ะ เอื้อยเราก็ โอ้ เข้าใจซื้อเลยพี่น้องเอ้ย เหมาะเจาะเลย ถึกเลยเนาะ เนาะ โอ้ แสนปลายพุ้นเด้นี่ โดย แม่นล่ะ เออ เอาลงไว้ก่อน ค่อนกุ้มอยู่แล้วลุงเนาะ แต่ว่าโครงมันแผ่นนะ ลูกศอกลูกซิ่งนี่ต้องให้เพิ่นขึ้นโครงก่อน โดย บ่ฮู้ว่าเพิ่นสิใช้ยาวเท่าใด โดย จักเม็ดจักเม็ด ต้องให้เพิ่นขึ้นวัด ขึ้นโครงแล้ววัดเบิ่งก่อน แล้วจังสิได้สั่งมาให้ โดย มื้อนี้คงสิบ่ทันเด้อ บ่าวบุญคงเอ้ย ไม้ โดย ผาโซล่ากะ โดย มีแต่ว่าเอาเป็นมื้ออื่นเด้อ โดย มื้ออื่นซะ โอเค ครบบาดนี่ ฮะ เอา เดี๋ยวบ่าวตูนสิเอาใบบิลมาเบิ่งก่อน อึ๊บ โอ้ย ฮ้อนแท้ๆ พี่น้องเอ้ย โอ้ย ฮ้อนบ่ลูก ฮ้อนบ่ อึ๊บ จัดให้ แล้วอย่าหาแอมแล้วกัน ที่ทางอ้ายแหล่เพิ่นสั่งมา ตัววงกบนี่บ่ตูนถามมึงแล้ว ตัวเป็นบานนี่อยู่ในห้างเอื้อยเพิ่นบ่มี ต้องสั่งเฮ็ดโดยเฉพาะว่าซั่น 170 เด้ เพราะว่าเพิ่นตัดต่ำโพด หรือว่าสิเอาตามขนาดเฮือนเลยเนาะ เพิ่นตั้งใส่อยู่หั่นพี่น้อง ตาหัวใหญ่ ยังบ่ทันได้เฮ็ดซ้ำ โอ้ย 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 ให้แล้ว ให้แล้วขน้อย ไหนแล้ว แม่เพิ่นไปไสน่ะ นึ่งข้าว นึ่งข้าว โดย ฮ้อนอาบน้ำแล้ว เออ แนวมันแหละเนาะ ตะปูอัน แปดตะปูยังมีครบแล้วเหรอวะ โดย ครบแล้วเนาะ มีแล้ว โอเค นี่แหละ ในส่วนนี้ ลุงนวดเพิ่นซื้อแล้วเด้อ ลุงนวดซื้อแล้วเนาะ โดย โอเคซะ เอ้ย บ่อยากจี้ใส่หลายพี่น้องเอ้ย เด็กน้อยนี่ อุ้ย ผิดกฎของเพิ่น ใส่แล้วก่อน เอาสักหน่อยหนึ่ง ให้แล้วบ่ ฮ้อนแน่เนาะ เออ กินแล้วบ่ข้าวนั่นน่ะ บ่ ไปดีลูก ไปดี เอื้อยเพิ่นบ่อยู่ซ้ำเนาะ โดย ลงไปเที่ยวอยู่สะหวันนะเขตพุ้น เออ ไปดีลูก ฮ้อนแน่น่ะเนาะ แม่เพิ่นเป็นนึ่งข้าวว่าซั่น เอา มีแต่ว่านี่แหละ คือเก่าคือเดิมแหละ บ่าวบุญคงเอ้ย โดย ก็เป็นเงินของทางเอื้อยเพิ่นเด้อ โดย เพิ่นก็บ่ได้ขอออกชื่อเสียงเรียงนามดอก ทางบ่าวตูนซื้อมื้อนี้ โถหัวส้วมกับดินบล็อก แล้วก็พร้อมกับตะปู รวมทั้งเบิดค่าใช้จ่ายในมื้อนี้เนาะ สามอย่าง เบิดไปอยู่ 310,000 กีบพี่น้องเนาะ ตะปู 3 โล โลหนึ่ง 30 3 โล 90 แล้วก็พร้อมหัวส้วม หรือว่าโถส้วมนี่แหละหนึ่งเนาะ ในราคา 160,000 บวกใส่กับดินบล็อก 15 ก้อน ก้อนหนึ่ง 4,000 กีบ รวม 60,000 ว่าซั่น รวมทั้งเบิดทั้งมวล 310,000 กีบพี่น้องเอ้ยเนาะ บ่าวตูนซื้อเลยมีแต่เอาบิลจั่งซี้ล่ะเอาไว้ ไล่มันจะง่ายเนาะ แล้วก็เห็นนำกัน เอา ก็มีแต่ว่าทั้งเบิดทั้งมวลเด้อ บ่าวบุญคงเด้อ โดย ก็เป็นทั้งของเอื้อยใหญ่ใจดีเฮาคือเก่าคือเดิมเนาะ โดย ก็ที่ซื้อเครื่องในครั้งนี้เนาะ ก็มีแต่ว่าอยากให้เจ้าขอบอกขอบใจขอบบุญขอบคุณทางเอื้อยใหญ่ใจดีเพิ่นแหน่เด้อ โดย เอา ว่าผ่านนี่แหละ ขอบบุญขอบคุณเด้อ ทางเอื้อยใหญ่ใจดีที่มอบเงินที่สมทบเฮ็ดเฮือนครัวของน้อง ขอให้เอื้อยอยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามี ปรารถนาสิ่งใดขอให้ได้สิ่งนั้นเด้อเอื้อย สาธุ สิ่งสำคัญก็ขอให้สุขกายสบายใจ หมดครอบหมดครัวเด้อ โอ้ย เด้อ ปีใหม่นี่ขอให้เฮงๆปังๆ ขอบใจหลายๆ โอ้ย เอาเพิ่นก่อน สาธุ เอาเพิ่นก่อน สาธุ โอ้ย สาธุ อันนี้ก็ เออ บ่ติแหละเนาะ เออ หนีบหัวเราไว้อยู่เฮ้ย ขอบใจทางบ่าวตูนนำเด้อ โดย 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 ครอบครัวของน้องตลอด ขอบใจ ขอให้อยู่ดีมีแฮง หมดครอบหมดครัว แล้วก็ทั้ง FC หมดสุผู้สุคนเด้อ สาธุ สาธุ เอาเพิ่นอยู่ยากละบาดนี้ มา ขอไมค์ข่อยแหน่มา โดย โอเค ไป เอาเพิ่นก่อน พาย่างดินก่อน มันฮ้อนนั่นน่ะ โอ้ย เนาะ เหื่อไหลไคลย้อย เออ ทางนี้ก็สายวีอย่างเดียวทางนี้เนาะ เออ วาบ วาบอยู่ ฮ้อนบ่ เออ บ่ติเลยเนาะ โอ้ย บ่มีมันก็สิไหม้เด้ ข่อยเผาเอาเด้ ข่อย เออ ลนเลยบ่น่ะ บ่แม่นลน มันไฟบ่แฮงเด้ มันมีแบบนี้เนาะ แต่ไฟมันขึ้นมามันก็ไหม้แล้วอะ เจ้าบ่เห็นบ่ในร้านอาหาร นี่แหละ คนเฮามันบ่เป็นพ่อครัว มันฮู้จักว่าเฮ็ดแบบนั้นสิแซ่บ แม่นยอมรับอยู่ ก็เป็นบางครั้งบางคราวนะ ข่อยก็ได้ จำเป็นบ่ เออ พ่อครัวในยามจำเป็น ถ้าเพิ่นสิได้แน่หนึ่งก็แม่นทอดไข่ ข่อยนะ แน่เนาะ แนวมันง่ายหั่นนะ ต้มไข่จังซี่ ได้ เห็นบ่นี่มันเกิดออกเหลืองๆนี่ เห็นบ่ เออ ไม่ดำใด ไม่ไป เออ ซื้อไม่ดำใด โอ้ ไฟลุกอยู่แต่มันก็บ่ดำ เออ แม่นความแล้วเว้าอยู่เด้ ดำก็ดำช่วงล่างช่วงหยังมันแหละดำก็ได้ เดืองบ่จอ เดืองบ่ งามบ่ คักๆ งามงาม มันก็เป็นตากินเนาะ เอาไฟบ่แฮงอะ มันเละไปเลยได้ โอ้ เป็นตาแซ่บบ่ดีนี่เนาะ เอาเลย บ่เอาหลายใหญ่ห้างเส้นบาดนี้พี่น้อง ทั้งประตูนก็สิได้ล่ำลาและขอจบคลิปก่อน ไปซั่นลุงไป อยู่ดีมีแฮงเด้อ โดย ไปพี่น้องเอ้ย ก็กินคือกัน ข้อยก็ได้ พอดีทางอ้ายช่างบ่ได้มาเด้อมื้อนี้พี่น้อง น่าสิเป็นมื้ออื่นว่าซั่นเนาะ นี่แหละ ต่อออกมาก็สิให้มาลงนี้ ปุ๊บปั๊บ ปุ๊บปั๊บ ลงนี้ นี่ เกี่ยวมานี่ มีน้ำแล้วทางนี้ ฝนตกพี่น้องเอ้ย เอา นี่ละ เอาอีกมุมหนึ่งเนาะ ที่ด้านดัง ว่าซั่นซะ ข้างดังเพิ่นนี่ เดี๋ยวให้เพิ่นมานี่ ให้ขึ้นเส้นผอกเส้นผ่า ขึ้นโค้งอิหยังให้มันแล้วเรียบร้อย ให้เพิ่นวัดก่อนพี่น้อง ว่าใช้ความยาวนี่จักแมตร ออกจากคอน ออกจากนู่นจากนี่ แล้วให้เพิ่นคำนวณมาไว้ให้ แล้วบ่าวตูนสิสั่งมาไว้ให้ก่อนบ่าวตูนจะเดินทางกลับลงไปเนาะ เพราะว่าอยู่ทางบ้านนะก็มีบุญใหญ่ บุญประจำปีพี่น้อง บุญบั้งไฟเนาะ ก็เพิ่นสิมาตุ้มมาโฮมกัน เอา เชิญชวนเด้อพี่น้องเด้อเนาะ ประกาศทางบ่าวตูนก็ได้ พ่อแม่พี่น้อง FC เนาะ อยู่แถวใกล้หรือว่าแถวไกล มีโอกาสผ่านมาทางเซโน ก็เชิญชวนเนาะ อยู่บ้านโคกใหญ่ เมืองอุทุมพร แขวงสะหวันนะเขตเด้อพี่น้องเด้อ เป็นบ้านของบ่าวตูนเองเนาะ เชิญชวนมาเอาบุญเอากุศลนำกันเด้อเนาะ แวะมาได้ วันที่ 29 เป็นมื้อครบมื้องาน วันที่ 30 นี่แม่นเป็นมื้อแท้ มื้อดินมื้อกินเลยพี่น้อง สองมื้อ 29 หา 30 เนาะ สองมื้อนี้พี่น้อง เชิญชวนเด้อพี่น้องเด้อ เอา ขอบบุญขอบคุณที่เข้ามาเป็นกำลังแฮงใจ แต่ว่าเนาะ แต่ท้ายคลิปนี้ทางบ่าวตูนก็ขาดบ่ได้ ก็ขอขอบบุญขอบคุณ ขอบอกขอบใจทั้งเอื้อยใหญ่ใจดีหลายๆ เนาะ ที่ให้ทางบ่าวตูนเป็นสะพานบุญให้ในครั้งนี้ ขอให้ทั้งเอื้อยพร้อมครอบพร้อมครัว จงอยู่ดีมีแฮง อย่าเจ็บอย่าจน ร่ำๆ รวยๆ ตลอดปีและตลอดไปเด้อเอื้อยเด้อ เอื้อยให้มาส่ำใดขอให้กลับคืนไปหาสู่ทางครอบครัวของเอื้อยร้อยเท่าพันเท่าเด้อเด้อ สิ่งที่สำคัญก็ขอให้สุขภาพมันแหละ จงอยู่ดีมีแฮง อย่าเจ็บอย่าจนตลอดปีและตลอดไปเนาะ ขอบบุญขอบคุณเช่นเดียวกันทางพ่อแม่พี่น้อง FC ที่ฮักแพงและติดตามทางบ่าวตูน ให้กำลังแฮงใจบ่าวตูนโดยตลอดมา สำหรับคลิปนี้บ่าวตูนจบลงไปเพียงส่ำนี้ก่อน สำบายดีเด้อพี่น้องเด้อ ไป